ރައީސް ނަޝީދުގެ ވެރިކަން ބަދަލުވުމަށް ފަހު ވިދިގެން އައި މާޗް މަހުގެ 1 ވަނަ ދުވަހަކީ ފާހަގަކޮށްލަން ޖެހޭ ދުވަހެއް. އެއީ ގާނޫނު އަސާސީ ބުނާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީސް ހުޅުއްވައި ދެއްވާ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ އަހަރަކު ދެއްވާ އަހަރީ ރިޔާސީ ބަޔާން އިއްވުމަށް ހަމަޖެހިފައި ދުވަސް. އެ ދުވަހު ރައީސް ނަޝީދުގެ ޕާޓީ އެމްޑީޕީން ނިންމާފަ އޮތީ އާ ރައީސް ވަހީދަށް އެ ފުރުސަތު ނޭރުވުމަށާ ރައްޔިތުންގެ މަޖިލީސް ހުޅުވިޔަ ނުދިނުމަށް. އެ ޕާޓީގެ މީހުން ބުނަމުން އައީ ވަހީދަކީ ބާޣީއެއް ކަމަށާ، ރައްޔިތުން އިންތިހާބުކޮށްފައިވާ ރައީސް ނަޝީދުގެ ސަރުކާރު ގާނޫނާ ހިލާފަށް ވައްޓާލުމުގަ އޭނާ ވެސް ބައިވެރިވެވަޑައިގެންފަވާ ކަމަށް. އެ ދުވަހު މާލޭގެ މަގުތައް މަތީގަ އެމްޑީޕީގެ ސަޕޯޓަރުން ވަނީ ވަރަށް ބޮޑު މުޒާހަރާއެއް ބާއްވާފަ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އެތެރޭގަ އެމްޑީޕީއަށް ނިސްބަތްވާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ގެންދެވީ އަޑުގަދަކޮށް ގަދަފަދަ ކަމާއެކު ވަހީދު މަޖިލީހުގެ ޗެމްބަރުގެ ތެރެއަށް ވަނުމަށް ހުރަސްވެސް އަޅުއްވަމުން. އެ ދުވަހުގެ ވަގުތުތައް ހޭދަވަމުން ގޮސް ހެނދުނު މެންދުރަށްވެ، މެންދުރު ހަވީރަށްވެގެން ގޮސް އަދި އެންމެ ފަހުން ރޭގަނޑު ނުވައެއްޖެހޭތަނާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ވަނީ އެ ދުވަހުގެ ޖަލްސާ ކެންސަލް ކުރައްވައިފިކަން އިއުލާން ކުރައްވާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ބޭނުންފުޅުވި ނަމަ، މަޖިލީހުގެ ޗެމްބަރުގެ ތެރޭގަ އަޑުގަދަ ކުރަމުން ދިޔަ މެމްބަރުން ގަދަކަމުން އެތަނުން ބޭރު ކުރެވުނީސް. އެއީ މަޖިލީހުގެ ރައީސް ހަމަ އަމުރު ކުރެއްވުމާއެކު ހިނގާނެ ކަމެއް. އެކަމަކު ފަހަރުގެ އެ ދުވަހުގެ އިހުސާސްތައް ހުރި ގޮތުންނާ އެކުމެ މަޖިލީހުގެ ރައީސް ނިންމެވީ އެ މަގު ހިޔާރު ނުކުރެއްވުމަށް. އޭގެ ފަހުން 19 މާޗުގަ އަނެއްކާވެސް ރިޔާސީ ބަޔާން އިއްވާ މަޖިލީސް ހުޅުވުމަށް ނިންމެވި. އެ ދުވަހުވެސް ކުރީ ދުވަހެކޭ އެއްފަދައިން މަޖިލީހުގެ ބޭރުގަ މުޒާހަރާ ބާއްވާ، މަޖިލީހުގެ އެތެރޭގަ މެމްބަރުން އަޑުގަދަ ކުރައްވަމުން ގެންދަވަނިކޮށް، ސިފައިންގެ އެހީތެރިކަމާއެކު މެދު ކެނޑުމުން ކެނޑުމުން ކަހަލަ ގޮތަކަށް ވަހީދު ވަޑައިގެން ރިޔާސީ ބަޔާން އިއްވެވި. އެ ބަޔާނުގެ މުޅި ދިގުމިނަކީ ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނިޓް. އެ ދުވަހުގަ ހިނގި ކަމެއް ކަމަށް ގިނަ ބަޔަކަށް އެނގިފަ ނެތް. އަދި އަޅުގަނޑަށް ވެސް ދާދި ފަހުން މައުލޫމާތު ލިބުނު ކަމަކީ، މަޖިލީހުގެ ރައީސަށް އެ ދުވަހު ހަތިޔާރު ދައްކާ، ވަހީދު ރިޔާސީ ބަޔާން އިއްވަވަން އެއްބާރު ލެއްވުން ދެއްވުމަށާ، އެހެން ނޫން ނަމަ، އެމަނިކުފާނު އެ ފަރާތްތަކަށް ޖެހިވަޑައިގެން، މަޖިލީހުގެ ނާއިބު ރައީސް އަޙްމަދު ނާޒިމަށް އެ ފުރުސަތު ދެއްވުމަށް މަޖިލީހުގެ ރައީސަށް އެންގެވިކަން. އަޅުގަނޑަށް ވެސް މިކަން އެނގުނީ ވަރަށް ފަހުން. ކޮމިޝަން އޮފް ނޭޝަނަލް އިންކުއަރީ، ކޯނީގެ ތަހުގީގަކީ ވަކި ގޮތަކަށް ބައްޓަން ކުރެވި، ވަކި ގޮތަކަށް ކުރިއަށް ގެންދެވުނު ތަހުގީގެއްތޯ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑާ ސުވާލު ކުރެވިފަވޭ. އަޅުގަނޑު ހިތުން ގިނަ ބައެއްގެ ސިކުނޑީގަ އެ ސުވާލު އެނބުރޭ ސަބަބަކީ، އެ ތަހުގީގުގެ ރިޕޯޓުގަ ވަރަށް ފާޅުކަން ބޮޑުކޮށް ފެންނަން ހުރި ކަންތައްތަކެއް ވެސް ފާހަގަ ނުކޮށް ދޫކޮށްލާ، އަދި އޭގެ އިތުރުން ކޮމިޝަން އޮފް ނޭޝަނަލް އިންކުއަރީ، ކޯނީގެ ތަހުގީގަކީ ވަކި ގޮތަކަށް ބައްޓަން ކުރެވި، ވަކި ގޮތަކަށް ކުރިއަށް ގެންދެވުނު ތަހުގީގެއްތޯ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑާ ސުވާލު ކުރެވިފަވޭ. އަޅުގަނޑު ހިތުން ގިނަ ބައެއްގެ ސިކުނޑީގަ އެ ސުވާލު އެނބުރޭ ސަބަބަކީ، އެ ތަހުގީގުގެ ރިޕޯޓުގަ ވަރަށް ފާޅުކަން ބޮޑުކޮށް ފެންނަން ހުރި ކަންތައްތަކެއް ވެސް ފާހަގަ ނުކޮށް ދޫކޮށްލާ، އަދި އޭގެ އިތުރުން ކިތަންމެ ކަމެއްގަ ފެއިލްވެފަވުމުން. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވަން ޖެހޭނީ، އަޅުގަނޑު ވަހީދު ސަރުކާރުގެ ތެރޭގަ ހުރި އިރު، ކޯނީގެ މަސައްކަތް ވަކި ގޮތަކަށް ނިންމުމަށް ކޯނީގެ ހިމެނިވަޑައިގެން ފަރާތްތަކާ އެކު އެއްބަސްވެފަވާކަން ދައްކައިދޭ އެއްވެސް ކަމަކާ އަޅުގަނޑާ ކުރިމަތިވެފައެއް ނުވޭ. މިހެން އަޅުގަނޑު ދަންނަވާ އިރު، ކޯނީގެ މަސައްކަތް ހިނގަމުން ދިޔަ ތަން ބައްކޮ ގަހާ ސައީދުގެ ފޯން ކޯލްތައް އަޑުއެހި ކަމަށް އަޅުގަނޑުގެ ގާތުގަ ބުނެފަ ވާ ވުން ހަނދާނަށް އާދޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ސަރުކާރުން މިކަންކަން ކުރައްވާފަ އެވަނީ މަގްސަދެއް ނެތިއެއް ނޫން. އަޅުގަނޑު ހިތުން ސަރުކާރުގެ މަގްސަދަކަށް ވާނީ ފުލުހުންނާ ސިފައިންގެ ތެރެއިން ކޯނީއަށް މައުލޫމާތު ދިނުމަށްދާ މީހުންނަށް ބިރުދައްކާ ހުރަސްއަޅާ، ނުވަތަ ބައެއް މައުލޫމާތު ސަރުކާރުން ކޯނީއަށް ފޯރުކޮށް ނުދީ ހިފެހެއްޓުން. މިސާލަކަށް، އެމްއެންޑީއެފްގެ ކެމެރާތަކުގެ ރިކޯޑިން ހިފެހެއްޓި ފަދައިން މައުލޫމާތު ހިފެހެއްޓުން. ގޯސް މައުލޫމާތެއްކަން ކޯނީއާ ހަމަޔަށް ފޮނުވުން. ނުވަތަ މި ހުރިހާ ކަންތައްތަކެއް ކުރުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޯނީގެ މަޝްވަރާ ކުރެވޭ ކަންތައްތައް ނުވަތަ ކޯނީގެ ވިސްނުން ހުރިގޮތް ރައީސް ނަޝީދުގެ ފަރާތްޕުޅުން ކޯނީގެ ހިމެނިފަވާ ގަހާ ސައީދު ރައީސް ނަޝީދާ ހިއްސާ ކުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އަދި އެގޮތަށް ކޯނީގެ އެހެން މެމްބަރަކު ހަމަ އެކަންތައްތައް ސަރުކާރާ ހިއްސާ ކުރަމުން ދިއުމަކީ ވެސް ވެދާނެ ކަމެއް. ހަމަ ގައިމުވެސް އެ ތަހުގީގުތައް ދާ ގޮތާ މެދު ކޯނީގެ ކޯޗެއާމަން އިސްމާއިލް ޝަފީއު ހުންނެވީ ވަރަށް ހިތްޕުޅު ހަމަޖެހިވަޑައިގެން ކަމަށާ، ކޯނީން ވެރިކަން ބަދަލުވީ ބަޣާވާތަކުން ކަމަށް ނުނިންމާނެ ކަމާ މެދު އޭނާ ޔަގީން ކުރައްވާ ކަމަށް އަޅުގަނޑަށް ދޭތެރެ ދޭތެރެއިން އަޑު އިވޭ. މި މައުލޫގަ އަދިވެސް އިތުރު ނުކުތާއެއް ފާހަގަކޮށްލުން ބޭނުންތެރި ކަމަށް އަޅުގަނޑު ދެކެން. އެއީ، ކޯނީގެ މަސައްކަތް ނިމުމާ ދާދި ގާތްވެފަ ވަނިކޮށް، ކޯނީގެ މެމްބަރު އަޙްމަދު ސައީދު ނޫސް ކޮންފަރެންސެއް ބާއްވާ. އޭނާޔަށާ ކޯނީގެ އެހެން މެމްބަރުންނަށް ސެންޓު ފުޅިއާ އައިޕެޑު ފަދަ ކުދިކުދި ހަދިޔާތައް ކޯނީގެ ކޯޗެއާމަނެއް ކަމަށްވާ ސިންގަޕޫރުގެ ފަނޑިޔާރު ސެލްވަމް ދެއްވި ކަމަށް ވިދާޅުވި. އަދި ގާތްގަނޑަކަށް 3000ހާ ސިންގަޕޫރު ޑޮލަރު ސެލްވަމް އޭނާގެ އަތްޕުޅަށް ދެއްވި ކަމަށާ، އެއީ ކީއްކުރަން ދެއްވި ފައިސާއެއްތޯ ދެންނެވުމުން، އެއީ ހައިރާތަކަށް ހަރަދު ކުރުމަށް ދެއްވި ފައިސާއެއް ކަމަށް ސެލްވަމް ވިދާޅުވި ކަމަށް ވެސް އޭނާ ވިދާޅުވި. އޭނާ އެ ފައިސާއިން އެއްޗިހި ގަތުމަށްފަހު ސަރުކާރުން ހިންގަވާ ދެ ތަނަކަށް އެ އެއްޗިހި ހަދިޔާކޮށް، އެއްޗިހި ގަތް ބިލްތައް ވެސް ސެލްވަމަށް އަރުވާފަވާނެ ކަމަށް ވިދާޅުވި. އަޅުގަނޑު އެ ޕްރެސް ކޮންފަރެންސް ބެލި ނަމަވެސް، ސެންޓު ފުޅިއާ އައިޕެޑް އެއީ މިވަރުގެ ކަމަކަށް ރިޝްވަތަކަށް ބެލެވިދާނެ ވަރަށް ވުރެ މާ ކުދިކުދި އެއްޗިހި ކަމަށް ބަލާ، އަދި 3000 ސިންގަޕޫރު ޑޮލަރަކީ ވެސް ދީލަތި މީހަކު ހެޔޮހިތުން ދިއްކޮށްލި ފައިސާ ކަމަށް ދެކި، އެއީ މާބޮޑު ކަމަކަށް ނުހަދަން. އެހެންނަމަވެސް، ކޯނީގެ ކޯޗެއާމަން ފަނޑިޔާރު ސެލްވަމް ވަކިން ހާއްސަކޮށް، މި މެމްބަރަށް އެގޮތަށް ހަދިޔާ ދޭންވީ ކީއްވެގެންތޯ ގިނަ ބަޔަކު ސުވާލު ކުރާކަން އަޅުގަނޑަށް އިނގޭ. އެގޮތަށް ކޯނީގެ މެމްބަރަކަށް އެއްޗިހި ދިނުމުގެ ބަދަލުގަ ކޯނީގެ ސެކްރެޓޭރިއޭޓަކަށް ނުވަތަ އޭނާ ހުރި ހޮޓަލުގެ މެނޭޖްމަންޓަށް ވެސް އެ ފައިސާ ނުވަތަ ތަކެތި ހަވާލު ކުރެވިދާނެ. މީގެ އިތުރުން ކޯނީގެ މެމްބަރަކަށް ސިޓީއުރައަކަށް ލާފަ ފައިސާ ދިނުމަށް ފަހު، އެ ފައިސާއަކީ ޚައިރާތަކަށް ހަދިޔާކުރަން ދިން ފައިސާ ކަމަށް ސެލްވަމް ވިދާޅުވީ، މިދެންނެވި މެމްބަރު އެއީ ކީއްކުރަން ކޮން ކަމެއް ކުރަން ދިން ފައިސާއެއްތޯ ސުވާލު ކުރީމާ، އޭގެ ފަހުން ކަމަށް އެ މެމްބަރު ވިދާޅުވި. އެހެން ކަމުން، އެހެން ކަމަށް ވާނަމަ، އެ ކަމަކީ ރައީސް ނަޝީދުގެ ފަރާތްޕުޅުން ކޯނީގަ އިންނެވި އަދި ބެލެވޭ ގޮތުގަ ކޯނީގަ ހަމައެކަނި އެހެން ވިސްނުމެއް ގެންގުޅޭނެ ކަމަށް އެންމެ ބޮޑަށް ޔަގީންކުރެވޭ ބޭފުޅާ ސުވާލަކާ ނުލާ ފައިސާގަ ހިފާނެތޯ ޓެސްޓުކޮށްލަން ވެގެން ފަނޑިޔާރު ސެލްވަމް ކުރި ކަމެއްބާ؟ އަދި އެއީ އެ ފައިސާޔާ މެދު އޭނާ ސުވާލު ނުކުރައްވައިފި ނަމަ، އިތުރަށް ފައިސާ ދެއްވާނެ ކަމުގެ ސިގްނަލެއް ދެއްވަން އޭނާ ކުރެއްވި ކަމެއްބާ؟ މީގެ ހަގީގަތް ކޮންމެ ގޮތަކަށް އޮތް ނަމަވެސް، މިއީ ކޯނީގެ އިތުބާރު ގެއްލުވާލި ކަންތައްތަކުގެ ތެރެއިން ކަމެއްކަން ކަށަވަރު. ފެބްރުއަރީ 7ގެ ފަހުން އަޅުގަނޑު އަބަދުވެސް ހިތަށް އަރަނީ އެކްސް އަޅުގަނޑުގެ ގާތުގަ އޭނާ އެ ދެއްކެވި ވާހަކަތައް ދެއްކެވީ ކީއްވެގެންބާއޭ؟ އެ ވާހަކަޔަކީ އަޅުގަނޑަށް ހިފަހައްޓައިގެން ހުރެވޭ ވަރަށް ވުރެ ބުރަ ވާހަކައެއް. އަދި މިއަދުވެސް އަޅުގަނޑު ހިތަށް އަރަނީ އޭނާ އަޅުގަނޑު ގާތުގަ އެ ވާހަކަތައް ނުދެއްކެވި ނަމަ ކޮންފަދަތޯއޭ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެކްސް އަޅުގަނޑާ ބައްދަލު ކުރެއްވުމަށް ވަޑައިގަތީ އޭނާ އެ ވިދާޅުވާ އެމީހުނާ އެކު ބައްދަލުވެވަޑައިގެން ރައީސް ނަޝީދު ބޭރުކުރަން ވަގުތު ހަމަޖެއްސި ބައްދަލުވުން ނިންމާލެއްވުމަށް ފަހު އެ އުފަލުގަ ހުންނަވައިގެން އަދި އެ އުފާވެރިކަމުގަ އޭނާއަށް އަޅުގަނޑުގެ ގާތުގަ އެ ވާހަކަ ވިދާޅުވެވުނީ. އެއީ އަޅުގަނޑު ހިތުން އެކަން ވީގޮތް. އަދި އަޅުގަނޑުމެންނަކީ އެކުވެރިން އަދި އެކުގަ މަސައްކަތްކޮށްފަވާ މީހުން ކަމަށް ވާތީއާ، ގިނަ ދުވަހު ސިޔާސީ ދާއިރާގަ އުޅެވި އެހެން މީހުން ދައްކާ ވާހަކަތައް ދައްކަމުން ގޮސްފަވާ މީހަކަށް ނުވާތީ އިތުބާރު ކުރި ކަމަށް ވެސް ވެދާނެ. ހަމަ އެހެންމެ އޭރު އަޅުގަނޑަކީ ވެސް އޭރުގެ ރައީސް ނަޝީދުގެ އިތުބާރު ނެތްކަމުގެ ވޯޓު ނަގާ މަގާމުން ދުރުކުރުމަށް ގޮވި މީހެއް ކަމަށް ވާތީ ޖެހިލުން ނުވީކަން ވެސް ނޭނގެ. ފެބްރުއަރީ 7 ވަނަ ދުވަސް ހިޔާރު ކުރީ ކީއްވެބާއޭ ވެސް އަޅުގަނޑު ހިތަށް އަރާ. އަޅުގަނޑު ހިތުން އެއީ އެ ދުވަހު އެ ކަމެއް ނުކޮށްފި ނަމަ ވަގުތު ފަސްވީ ކަމަށް ވެދާނެ ދުވަހެއް. ރައީސް ނަޝީދު ބޭރުކުރުމަށްޓަކާ އެކި ގޮތްގޮތް އެބަހުރި ކަމުގަ އެކްސް ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އެގޮތްތަކާ އެއްގޮތަށް ތަންފީޒުކުރުމަށް އެކަށޭނަ ފުރުސަތު އެ ދުވަހާ ހަމަޔަށް ކޮންމެވެސް ސަބަބަކާ ހުރެ ފަހިނުވެ އޮތީ ކަމަށް ވެދާނެ. އަޅުގަނޑަށް އެނގިފަވާ ގޮތުން ނަމަ 7 ފެބްރުއަރީއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން ރާއްޖޭގެ ކޯޓުތަކަކީ ގާނޫނާ ހިލާފް ކޯޓުތަކެއް ކަމަށް ކަނޑައަޅުއްވާ އެ ގަރާރު ނެރުއްވުމަށް ރައީސް ނަޝީދު ނިންމާފަވާ ދުވަސް. އަދި އެފަދަ ގަރާރެއްގެ ކޮޕީއެއްވެސް އަޅުގަނޑަށް ވަނީ ފެނިފަ. އަދި އެ ގަރާރާ އެކު މާލޭ ސިޓީ ކައުންސިލުން ނެރުމަށް ހަމަޖައްސާފަވާ ނޫސްބަޔާނެއްގެ ކޮޕީވެސް އަޅުގަނޑަށް ވަނީ ފެނިފަ. މި ގަރާރު ނެރުމުން ރާއްޖޭގެ ޖުޑީޝަރީ ހުއްޓި އެތަން އިސްލާހުކޮށް، އަލުން ފަނޑިޔާރުން އައްޔަންކޮށް، އެބޭފުޅުން ހުވާކުރުން ބޭއްވުމުގެ ފުރުސަތު ފަހިވެގެން ދިއުމަކީ އެކަށީގެންވާ ކަމެއް. ގަބޫލުކުރެވޭ ގޮތުން މި ފުރުސަތު ފަހިވެއްޖެ ނަމަ، ރައީސް ނަޝީދު އަލުން ޖުޑިޝަރީ އެކުލަވާލާއިރު، ޖުޑިޝަރީގެ ކޮރަޕްޓްވެފަ ތިބި ކަމަށާ ގާބިލް ނޫން ކަމަށް އެމަނިކުފާނު ތުހުމަތު ކުރައްވާ ފަނޑިޔާރުން ބޭރުވެގެންދާނެ. ފަނޑިޔާރު އަބްދުﷲ މުހައްމަދު ހައްޔަރު ކުރުމަށް ފަހު، ރައީސް ނަޝީދު ވަނީ އޭގެ 2 އަހަރު ކުރިން ބޭއްވި ފަނޑިޔާރުންގެ ހުވާކުރުން ބާއްވާފަ ވަނީ ގާނޫނު އަސާސީއާ ހިލާފަށް ކަމަށް ވެސް ވިދާޅުވެފަ. ހަގީގަތުގަ އޭރުވެސް އެކަމަކީ ގާނޫނު އަސާސީއާ ހިލާފަށް ކުރެވޭ ކަމެއް ކަމަށް ވިދާޅުވެ، އެކަން ހުއްޓުވުމަށް އެމަނިކުފާނު މަސައްކަތްޕުޅު ކުރެއްވި. މިކަމަކީ ފަހަރެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން އެމަނިކުފާނު ވެސް ކުރައްވާ ގާނޫނާ ހިލާފު ކަމެއް ކަމަށް ވެދާނެ. އެހެންނަމަވެސް، ފެންނަ ގޮތުން އެމަނިކުފާނު ހުންނެވީ އެކަން ދޫކުރައްވާ ގޮތަކަށް ނޫން. މިދެންނެވި ހުރިހާ ކަމެއް އެކްސްއަށާ އޭނާގެ ބައިވެރިންނަށް އެނގިވަޑައިގެންފަ ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެބޭފުޅުންނަށް ސަރުކާރުން މައުލޫމާތު ފޯރުކޮށްދޭނެ އެބޭފުޅުންގެ އަމިއްލަ އިންޓެލިޖެންސެއް އޮންނާނެ. ނޯންނާތީ، މިކަން އެ ބޭފުޅުންނަށް އެނގިވަޑައިގެންފައެއް ނޯންނާނެކޭ ނުބުނެވޭނެ. އަދި ނުވިތާކަށް މީ އާއްމު ރައްޔިތުންނާ ހަމަޔަށްވެސް ފޭދިފަވާ ހަބަރެއް. ކޮންމެ ގޮތަކުން ނަމަވެސް، އަދި ގާނޫނީ ގޮންޖެހުންތަކާ އެކުވެސް، ރައީސް ނަޝީދު އެކަން ކުރެއްވި ނަމަ، އަދި އެކަމުގަ ކާމިޔާބު ހޯއްދެވި ނަމަ، އެކަން ހިމެނުނީހީ ރާއްޖޭގެ ޖުޑީޝަރީއަށް އަދިވެސް ކޮންމެވެސް ވަރަކަށް ނުފޫޒު ފޯރުވަމުންދާ ކުރީގެ ސަރުކާރުގެ މީހުންގެ ބާރު ކެނޑޭނެ ކަމެއް ކަމުގަ. އެހެންކަމުން ފަހަރެއްގަ މި 7 ފެބްރުއަރީއަކީ ރައީސް ނަޝީދު ބޭރުކޮށްލާ ތާރީހު ކަމުގަ އެބޭފުޅުން ކަނޑައެޅި ސަބަބު ކަމަށް ވެސް ވެދާނެ. އެހެނީ، އެދުވަހު އެކަން ނުކުރެވުނު ނަމަ، ދެން އެފަދަ ދެވަނަ ފުރުސަތެއް އެބޭފުޅުންނަށް އަވަސް ގޮތަކުން ފަސޭހައަކުން ލިބިވަޑައި ނުގަންނަވާނެ. ކަން ދިމާކުރި ގޮތުން އެ ދުވަސްކޮޅަކީ މަދަނީ އިއްތިހާދުން ކޮންމެ ރެއަކުވެސް މުޒާހަރާ ކުރަމުން ދިޔަ ދުވަސްކޮޅު. އެކަން ހިމެނުނީ އެ މީހުންނަށް ލިބުނު ބޯނަސް ޕޮއިންޓެއް ކަމުގަ. އެއީ އެ މުޒާހަރާތަކަކީ ސަރުކާރު ބަދަލުކުރުމަށް އެ މީހުން ގެންގުޅުނު ޕްލޭންގަ މަތިއަޅާ އެ މުޒާހަރާތަކުގެ ނިވާފަށުގަ އެކަން ކުރުމަށް އޮތް ރަނުގެ ފުރުސަތަކަށް ވާތީ. މިތަނުގަ ފާހަގަ ކޮށްލުން ރަނގަޅު އިތުރު ދެކަމެއްވެސް އަޅުގަނޑަށް ވަނީ އެނގިފަ. އެއްކަމަކީ، ޖެނުއަރީ މަހުގެ ތިންވަނަ ހަފްތާ ތެރޭގަ ދައުލަތުގެ ޓީވީ ސްޓޭޝަން އެމްއެންބީސީ 1 ނުވަތަ މިހާރުގެ ޓީވީއެމްއަށް ސިފައިންގެ ދެތިން މީހަކު ދިޔަ. އަދި ރައީސް ނަޝީދު ހޭޔަންބޯ ޕްރޮގްރާމްގަ ބައިވެރިވެ ވަޑައިގަންނަވާނެ ކަމަށާ، އެހެންވެ ޕްރޮގްރާމް ރިކޯޑު ކުރެއްވުމަށް އެ ސްޓޫޑިއޯއަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ ކަމަށް އެމީހުން ބުނި. އެއަށްފަހު ކޯރިޑޯތަކާ ސްޓޫޑިއޯޔާ ދެމެދު ހުރި ދުރުމިން ބަލާ، ސްޓޫޑިއޯ ތެރެއަށް ވަދެ، އެތަން ހުރި ގޮތާ އެތަނުގެ ކަރަންޓު ވަޔަރު ކޮށްފަވާ ގޮތްވެސް ބަލާ ކުރެހި. އެ ދުވަސްވަރު އެތަނުގަ އެކްސިޑެންޓަކުން ކަރަންޓު ޝޯޓުވެ އަލިފާނުގެ ހާދިސާއެއް ހިނގުމާ ގުޅޭ ގޮތުން އެމްއެންބީސީގެ މުވައްޒަފެއްގެ ގާތުގަ މީހަކު ވާހަކަ ދެއްކި ކަމަށް އެތަނުގެ ބައެއް މުވައްޒަފުންގެ މެދުގަ ސިއްރު ސިއްރުން ވާހަކަ ދެކެވުނު ކަމަށް ވޭ. އެމްއެންބީސީ 1އަކީ ވަރަށް މުސްކުޅި އިމާރާތެއް. އަދި އެތަނުގެ ކަރަންޓު ވަޔަރިން ވެސް ހުރީ ވަރަށް ދެރަވަރުކޮށް. މިހާރުވެސް ދޭތެރެ ދޭތެރެން ކަރަންޓުގެ މައްސަލަ ޖެހޭ. އަދި އެކްސިޑެންޓަކުން އެތަނުގަ އަލިފާން ރޯވުމަކީ ހަމަ ވެދާނެ ކަމެއް ކަމަށް ވެސް ގިނަ ބަޔަކަށް ގަބޫލުވެސް ކުރެވޭނެ. މި މައުލޫމާތު އަޅުގަނޑަށް ދިނީ ވަރަށް މުއުތަބަރު ފަރާތަކުން. އެހެންނަމަވެސް، އެ ފަރާތުގެ ނަން ސަލާމަތީ ސަބަބުތަކަށްޓަކާ އަޅުގަނޑު ހާމައެއް ނުކުރާނަން. އަނެއްކަމަކީ، އެމްއެންޑީއެފްގެ ރަސްމިއްޔާތެއްގަ ލައިވް ވަޒަން ބޭނުންކޮށްގެން ބާއްވަން ހަމަޖެހިފައި ބަޑިޖެހުމުގެ ހަރަކާތެއް. މި ބަޑިޖެހުން ބާއްވަން އުޅުނީ އެ ރަސްމިއްޔާތުގެ ބައެއްގެ ގޮތުގަ. އަދި އެކަން ކުރަން ހަމަޖެހިފައިވަނީ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ރައީސް ނަޝީދު އެމަނިކުފާނަށް ހާއްސަ ކުރެވިފައިވާ ތަނެއްގަ ހުންނަވާ އެމަނިކުފާނުގެ ހާޒިރުގަ. މި ރަސްމިއްޔާތަށް ތައްޔާރުވުމުގެ ކަންތައްތައް ހިނގަމުން ދިޔައިރު، އެކްސިޑެންޓަކުން ކަމަށް ބެލެވޭ ފަދަ ގޮތެއްގަ ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް ބަޑިޖަހާ އަވަހާރަކޮށްލުމުގެ ރޭވުމެއް އުޅޭ ކަމަށް ސިފައިންގެ މެދުފަންތީގެ މީހަކަށް މައުލޫމާތު ލިބިގެން އޭނާ ވަނީ އެކަން ރިޕޯޓުވެސް ކޮށްފަ. އަދި މިކަން ވަނީ ތަހުގީގުވެސް ކުރެވިފަ. އަދި މި ރަސްމިއްޔާތުގެ އިސްކޮށް ހުރި އޮފިސަރު އެ ތަހުގީގުގަ ބުނެފަ ވަނީ އެކްސިޑެންޓަކުން އެފަދަ ކަމެއް ނުހިނގާނެ ކަމަށާ، އެ ކަމުގަ ބޭނުންކުރާ ހަތިޔާރު ހުންނާނީ ވަކި ގޮތަކަށް ހަރުކުރެވިފަ ކަމަށް. އެ ތަހުގީގު އެ ހިސާބުން ވަނީ ނިމިފަ. އަދި އެންމެ ފަހުން އެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ގެންދެވުނު. އަދި ބަޑިޖެހުމުގެ ހަރަކާތް ވެސް އޮތް. އެހެންނަމަވެސް، ރައީސް ނަޝީދުގެ ބަދަލުގަ އެތަނުގަ ހާޒިރުވެ ހުންނެވީ ނާއިބް ރައީސް ވަހީދު ކަމުގަ މައުލޫމާތު ލިބޭ. ރައީސް ނަޝީދު ވަޑައިގަތީ އެނގިފަވާ ގޮތުގަ އެ ދުވަހު އޮތް އެހެން ރަސްމިއްޔާތަކަށް. މަތީގަވާ ދެ ވާހަކަ އަޅުގަނޑު މިދަންނަވާލީ އެއީ އެކްސް އަޅުގަނޑުގެ ގާތުގަ ދައްކަވާފަ ވާހަކަޔާ އެ ވާހަކަތަކާ ދިމާވާތީ. އެއީ ރައީސް ނަޝީދު ބޭރުކުރުމަށް ކިތަންމެ ގޮތެއް އެބަ ހުރި ކަމަށާ، ރައީސް ނަޝީދުގެ ކުރިފުޅު މައްޗަށް އަރާ ހަށިކޮޅަށް ބަޑި ޖަހަން ވެސް ތައްޔާރަށް މީހުން އެބަ ތިބި ކަމަށާ، އޭގެ ތެރޭގަ ނޮވެމްބަރު 3ގަ މަރުވެގެން ދިޔަ މީހުންގެ ދަރިން ވެސް ހިމެނޭ ކަމަށް އެކްސް ވަނީ އަޅުގަނޑު ގާތުގަ ވިދާޅުވެފަ. އިއްޔެގަ މީހަކު އަޅުގަނޑު ގާތުގަ އެހެން ވާހަކައެއް ވެސް ވަނީ ބުނެފަ. އެއީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު ބެންކޮކަށް ގޮސް މާލެ އައިރު އޭނާގެ އަތަށް ދީފަ އެކްސް ވިހައެއް ގެނެސްފަ ވާހަކަ. އެ މެމްބަރަށް އެއީ ވިހައެއް ކަމެއް ވެސް ނޭނގޭނެ ކަމަށާ، އޭނާ ހީކުރީ އެއީ އާދައިގެ ބޭހެއް ކަމަށް ވެސް މިބުނާ މީހާ އަޅުގަނޑު ގާތުގަ ބުނެފަވޭ. މިދެންނެވި ވިހަޔަކީ 3 ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ މީހާގެ ހަށިގަނޑު މުޅިން ހަލާކުކޮށްލާ ފަދަ ވިހައެއް ކަމަށް ވެސް އޭނާ ބުނި. އަޅުގަނޑު އޭނާ ކުރެން އެ ވިހަ ގެނެސްފަވަނީ ކޮން ދުވަސްވަރަކުތޯޔާ، އެއީ ފެބްރުއަރީ މަހުގެ ކުރިންތޯ ސުވާލު ކުރިން. އޭނާ ބުނީ އެއީ ފެބްރުއަރީގެ ކުރިން ކަމަށް. އަޅުގަނޑު އޭނާޔާ އެ ސުވާލު ކުރީވެސް ސަބަބެއް އޮވެގެން. އެއީ އެއްވެސް ކުލައެއް ނެތް، ވަހެއް އަދި ރަހައެއްވެސް ނެތް އެއްޗެއް ކުޑަ ފުޅިއަކަށް އަޅައިގެން ގެނެސް ދީފިއްޔާ، އޭތި ޖޫހަށް ނުވަތަ ކޮފީއަށް އަޅާފަ ރައްޔިތުންގެ މަޖިލިސް އިދިކޮޅު މިވެނި މެމްބަރަކަށް ދޭން ކެރިދާނެތޯ އަޅުގަނޑު ކުރެން އެކްސް